최선을 다하겠습니다. 고맙습니다. 고요한 우리의 밤 뉴스룸 내일도 잘 준비해놓겠습니다. 고맙습니다. 날이 차가워지니 산과 나뭇잎 색깔이 매일 조금씩 달라집니다. 한 번씩 먼 산 보시는 것도 좋을 듯 합니다. 내일 뵙겠습니다. 고맙습니다. 밤하늘을 수넘한 별빛마저 돌아오는 바람 따라가고 보고픈 눈대 생각 짙어져 가는 10월의 아름다운 이 밤을 아름다운 이 밤 하늘을 수넘한 교수님께 전화했습니다. 감사합니다.